আমার জীবনটা সার্থক হলো তোমারে পাইয়া, ও বউ তোমারে পাইয়া। তোমার হাসিটা দেখিলে আমি যাই গলে, হাসিটা দেখিলে। এই, তুই কি রসে রঙে গান গাইয়া গাইয়া আইরে আমার বউর আতো ধরছত আবার? তোর সাহস তো কম না রে। আমি আপনার বউর আতো ধরতাম কেনে? আমার বউর আতো আমি ধরছি। আপনে ইতা কি জাত মাত মাতইন? মাত মাতরা, আপনার বউর আতো ধরতাম। এই কি কিতা মাতে? এই কি কিতা মাতে? ইলা চিল্লাইরা কেনে? আপনে কে? দেখি ভাই, কিতা খাবাইছত তুই? জামাই চিনে না? চা খায়, ভাত খায়, সালম খায়, তরকারি। ইতার লগে কিতা মিক্স করছত? তরকারির লগে মশলা, মশলার লগে পানি, ভাতর লগে পানি দিছে, গলছে। ইগুর ব্রেন আউট করাইছত কিতা খাবাইয়া? ভাই, আমার বউয়ে ডরাইবো ভাই, হাড় দুর্বল ভাই। আবার কয় তার বউ, এই, মাইর খাইবে। এমন মাইর খাইবে বুঝছো জানি, হসপিটালে কষ্ট নাই কইলাম। ও ভাই সাহেব, আপনে আমারে মারবা, আর আমি আতো আটাইয়া সুজা করি উবাইয়া খালি মাইর খাইমু না কিতা? আপনে যদি আমারে মারইন নায় নি, তে এর পরবর্তীতে আর বিকল্পটা আমিও করি। হুনউক্কা, খামোখা ঝামেলাটা করইন না জান ভাই সাহেব। আপনে কই যাইতা আছলা, আপনে যাউক্কা গি বালা। আর আমার বউ লইয়া আমি বার অইছি, আমি প্রাকৃতিক হাওয়া খাইয়া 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 আস্তে আস্তে আমার গন্তব্যস্থানে পৌঁছি যাই। বেড়াটা কেনে দিলা? যা রে বেটা, একটু বেশি বউ আছে না নি? তুমি ছাড়তাম না তোরে। এই, আচ্ছা। আমার কাছে। তোর ইয়ার্কি মারছ আমার লগে? আচ্ছা, কইলাও ভাই, কইলাও, সময় নাই তো। এই ইয়ার্কি মারে নাকি আমার লগে? হ্যাঁ, নয়া বলিয়া তোরে ছাড়তাম না তো। হ্যাঁ। পরবর্তীতে তোর লগে অইবো। আচ্ছা। আমার চোট অইবো। ইয়াল্লা। এ রে, আমার বউর আত তনে ছাড়ো, ছাড়ো, আমার বউর আত তনে ছাড়ো, খবরদার কইলাম। আচ্ছা, কি স্যার? আমার বউর আত আমি তুই কার বউ? তাইন তো আমার জামাই। এই, দেখছো? আর আমি কে তোর? তুমিও আমার জামাই। এই, আমি, এই, আমার বউর শরীর মাথা। গিয়ে ডরায়, একটু তাইলে ডরায়। আমার অভিজ্ঞতা আছে, এগুলো সংসার করিয়া। ভাই, ইতা মাত মনে করে হলে ডরায়, জানোস নি? হ্যাঁ। ও খালি কুদাইলেও শেষ। ভাই, ইতা কইলে আমি আইতো না, শেষ। না, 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 খবরদার কইলাম, আমার বউ কিন্তু, আমার বউ। আমি বুঝলাম না, আমিও যখন জামাই তা, হেও যখন জামাই তা, তার ঘরে লুকিয়েছি। আরে নাই তো এখন, আরে নাই তো। ওই, বেশি না। ইয়াল্লা বাড়ি দিছে, নাই তো। শায়লা বাড়ি দিছে। রে, রে। তোর শায়লা চলা, হরিদা, ফ্লাইং কিক মারি, হরিদা কইলাম। তোর লগে পরে মাতমু। আগে ঘরর ইজ্জত পার অই গেছে গোটা। ঘরর ইজ্জত আগে ঘরো নেই, এরপরে তোর লগে পয়সা লইব, জানে। না, মাই, মাই গো, আমার ইজ্জত আত দিয়া, আর আমার ইজ্জত বিনাশ করি, আর তোমার ইজ্জত অনেক তুকাইরা কিলা বাঁচাইতা নাই নি? না, রে, করতেন, হে আগে বিয়া করতে লাগে। ভাই, হুনো, এখন কথা কই, বেজাল দরকার নাই, সমাধানো মাত মাতি, তুমি জামাই আছলা, এখন জামাই আছলা, দাবি আছিল, হক আছিল, মাত খাই হরবায়, মাত খাই হরবায়। কিন্তু অখন তোমার জামাই নাই, আমি অখন ছাড়ি দিছি নি বউ? না, না, তুমি অখন জামাই নাই তো, তুমি ছাড়ি দিছো, আমারে বিয়া করছো, তুমি অনো বুঝো না কেনে? কম দামি সিগারেট খাই, মুখ থাকি সিগারেটের গন্ধ, এই কি জাত? দামি মিয়া, ওই 35 টেকিয়া আকিস বিড়ি। ধুর, গন্ধ করে, কম দামি বিড়ি খাস মনে হয়, নানি? হ্যাঁ? আরে ভাই, তোমার না হতো সমস্যা, পুরা সমস্যা। আমি বিড়ি খাইও না, ধূমপান করিও না আমি। আমি তো ভালোও খাই না। তুই খুব ভালো মানুষ। এই, বাড়ি তো। বাড়ি তো যাইবো, আমার বউ তো আমার বাড়ি যাইবো। আটক। কার বউ? আমার বউ। আশ্চর্য। আরে, আশ্চর্য আর কিতা আছে? আমার বউ আমার লগে থাকবো না, আমার বাড়ি যাইবো না? এই, তুমি কার বউ? হ্যাঁ, কও। আমি তো তানর বিবাহিত বউ। আর আমার কিতা? তোমারও বিবাহিত বউ। আসলাম, আসলাম, নাই। আসলাম, নাই। আসলাম, অখন নাই। এই, কিতা কইলে? আমি আগে জামাই আসলাম। হয়। ও কিতা নাই? নাই, নাই, নাই। অখন নাই। তুই, তোরে বিয়া করছি না, তুই। আস্তাগফিরুল্লাহ, আমি পুরুষ। এই, তোরে কিতা আমি তালাক দিলাইছি নি? না, দিছো না, ও দেও না কেনে? দেও, তালাক দেও। তালাক দেও, তালাক দেও। আরে, আর পারলাম না। এ, কিতা অইছে? বিসমিল্লাহ। ইয়াল্লা। না। সকাল কোন? না, আর কুলাকুলি নাই। করো। আমার বউ, ও নাই। এরে, আমার বউ, আমার, আমার, আমার। ইয়াল্লা গো। ও, শায়লা। ইয়াল্লা। এরে, এরে, ইয়াল্লা, ইয়াল্লা। শায়লা, আমার বউ। আমার একটা মারিয়া করো। না, না, দেখি ওর, ওর, আচ্ছা, আমার বউ, আমার বউ, হে কয় তার বউ। আমি বুঝলাম না। তোমরা রাস্তার মাঝে চাচা। দুই বেটায় মিলে এক বেটি লইয়া টানাটানি কেনে কররা? আমার বউ তো। ইয়াল্লা রে বাবা, অখন চিল্লাচিল্লি করো। আমার বউ তো। আমার বউ বা চাচা। আমার বিয়া করা। আমার বউ। আমার বউ। আচ্ছা, ওই, তারা দুই বেটায় মারামারি করে। ই বেটায় কয় ই বেটার বউ, হয়। ই বেটায় কয় ই বেটার বউ। তুমি কার বউ গো মাই? আমি তারা দুজনেরও বউ। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ই কিতা কও বেটি? এই, জিকা হোক, পয়লা জামাই কে? ও বাবা, আমি আস্তা জীবন হুনছি, এক বেটার দুই বউ থাকে। অখন এক বেটির দুই জামাই, ইখান কিলা অইবো গো মাই? আমি বিয়া করিছি, তাইন চাইছইন। তাইন চাইছইন, আমি বিয়া, আমি তো চাইছি নি। ফোন করে একটা চড় মারো, বেয়াদবর মাতুন। চড় মারতাম কিলা? আমার কথা অইছে, বেটি যুদি তুমার বউ অয়, তে হি বেটার গেছে গিয়া বিয়া বয় কিলা? চাচাজি, আমি একজন প্রবাসী মানুষ আছলাম, বিশ্বাস করিয়া যা রুজি করছি, বউরে বিশ্বাস করি দিছি। আর তার অউ হারামজাদা সম্পর্ক আছিল তার লগে। ওগুর খালাঘরর ভাই। মানে তুমার লগে বেইমানি করছে? বেইমানি করছে। খালাঘরর ভাইর লগে একটু মুন্ডা আছিল, আমি তো জানতাম না রে বাবা। আর অউ গাটার খালা মানে তুমার হকলতা লইয়া গিয়া অউ বেটার গেছে বিয়া বই গেছে। ও বিয়া অইছে কি না কিতা, কিতা কইতাম? বিন্দাস গান গাইয়া কিতা গো মাই? তুমার জামাই থাকতে তুমি আরো বেটার বিয়া কিলা বইগেলা? বেটা তুমারে ছাড়িছে নি? কো, ছাড়ি দিছে নি কো? মিছা কথা, মিছা কথা, ইটা সম্পূর্ণ মিছা কথা। এ তুমি মাতো না কেনে, ইতা যে মিছা মাত মাতে বেচারায়। কিতা মাতো তুমি ইতা, হে? মিছা মাতরায় কিতার লাগি? কই আমি তুমার সারা জীবনর রুজি লই আইছি। আর ওইখান কও না কেনে? তুমি কও ছাড়ি দিবার লাগি কও, আনা তুমি ছাড়ি দেও। ওই, ওই, আমারে ছাড়ো না কিতার লাগি? হ্যাঁ, তো ছাড়ি দেও, আনা তাই ছাড়ি দিব। কোনো জাগা তুমি তিন তালাক দিলা বেটারে, শেষ। কুনানো ছাড়িতাম? তারপরে এ দাঁত ফালাই দিমু, বেয়াদব। হুনইন যান, চাচা, হুনইন যান। হ্যাঁ? আমি ছাড়ি দিতাম না নি, এই। সারা জীবন আমার রুজি লইয়া তেলতেলি রাখছত, বুঝছত না নি? আর রুজি সব টেকা তোর ওগুরে লাংড়ে খাবাইছত, নায় নি? আর ও বাড়ি দিতা আমার বিন্দাস ঘুরাইতায়, আর মৌজ করতায়, ইতা করবার দিতাম না, জানিয়া রাখিও। ইয়া আল্লাহ, তানর মানসিক অবস্থা ভালা না, তানর মানসিক অবস্থা খুবই খারাপ। গো মাই, বেটা সারা জীবন বিদেশ থাকি টেকা পয়সা দিছে, টেকা পয়সা লইয়া তুমি আরো বেটার গেছে বিয়া আমি টেকা পয়সা আনছি না তো, তো মানসিক অবস্থা ভালা না দেখো তো আমার উপরে উদ্দেশ্য আরো বইছে না, আচ্ছা, মানসিক তুমি একটা জিনিস কও চাইন, বেটা তুমারে ছাড়ছে না। হ্যাঁ। তুমি কি আরো বেটার বিয়া বইছো কিলা? দেশো আওয়া বাদে ছাড়বো কইছে, কইছে দেশো আওয়া বাদে ছাড়বো। বুঝছি। আমি যখন ছাড়ছি না, তুমি এখন তুমি বিদেশ আছলা, ছাড়বো কিলা? ও বাবা, বন্ধ করো, দস্তখত, দস্তখত। বন্ধ করো না। বেটাও দাবি করে বেটার বউ, তুমিও দাবি করো তুমার বউ। এক কাম করো, তুমি তান গায়ে গার্জিয়ান লইয়াও, তুমি তো করে তুমার বউ, তুমি তুমার ডকুমেন্ট লইয়াও, দুইজনর গায়ে গার্জিয়ান লইয়াও। না। বেটিরে আমরা অনো আটকাইয়া রাখি। না, না, আমার বউ ইলা একলা থইয়া আমি যাইমু কিলা? চাচা, আমি কই, আমার, ও বা, তুমি বেশি মাতো কেনে, তুমি বেশি মাতো কেনে। আমার বউ আমি ইলা একলা থইয়া যাইতাম না, আমি ফোন দিমু বাড়িত, তারা লইয়া আইবা। তুমি থাকো, তুমি তুমার গার্জিয়ানরে ফোন দাও। ডকুমেন্ট লইয়া আই। ও, লইয়া আইবা, লইয়া আইবা। আচ্ছা, আমার ডকুমেন্ট লইয়া আই। ও, যাও। আসলাম। সংসার করাই। তুমি তাইলে আমরা লগে আচ্ছা, আমি ফোন দিয়া নাই। আও, আও, লগে আও। ও আচ্ছা, বাড়িত গিয়া লইতো না, আমরা দুজনে গিয়া একলগে লইয়া আইলাম। বাবা, বাদে, ওনা আইবা, তুমার গার্জিয়ান ফোন দাও, ওনা আইবা। ইয়াল্লা, মইজি, তুমি অনো নি? আমি আরো বাড়িত তুকি আইছি তুমারে। কেনে বেটা, কিতা অইছে? ও দেখ, লাকড়ি অগুন হুকানির লাগি দিছলাম। মেঘ মনে কয় আইবো, রইদও নাই, নাই গি। লাকড়ি বাদ দেও, তুমি জানো নি কিতা অইছে? কিতা অইছে? ভাইসাবে এমন এক ঘটনা ঘটাইছইন, ইতা কওয়ার মতো নায় ভাই। দিদারে নি? এ ঘটাইবো। এ অইলো গি একটা বেখাইছলত। এরে তুমরা আগে ঠিক করতায় পারছো না, অখন তুমরা ঠিক করতায় পারতায় নায়, বুঝছো নি? মইজি, ভাইসাবরে বালা আগে ঠিক করতাম পারছি না। তুমি তো শায়লা আফারে একটু ঠিক করতা আছলায় না নি? কিতা? শায়লা আবার কিতা করছে? শায়লা আফায় কিতা করছে তুমি জানো? কিতা করছে? ভাইসাবে আর শায়লা আফায় এমন এক কাণ্ড করছইন, ইতা কওয়ার মতো নায়। আমি একটা জিনিস বুঝলাম না রে দীপন, তুই যেখান কওয়ার না নি, ইখান ক্লিয়ার কইলা, ইতা না ফেসাই দেখানে। মইজি রে গো, আমি কিতা কইতাম? তেনা ফেসানি নায় রে গো। তে কিতা ক? শায়লা আফা আর ভাইসাবে দুইজনে বিয়া করিলিছইন। ইতা কিতা মাতস বে? আমার ফুরিরে বিয়া দিলাইছি, দামান বিদেশ থাকইন। তে তাই আবার বিয়া করতো কেনে? আমার তো রে গো সেইম প্রশ্ন, যে শায়লা আফায় জামাই থুইয়া না নি, ভাইসাবরে কেনে বিয়া করলা? আর ভাইসাবে ওই বিয়াতি বেটিরে কেনে বিয়া করলা? অইছে রে বা, তারা যেছা তা করউক, তারার লগে আমি নাই, ই ফুরির লগে আমি নাই, বুঝছস নি? তাইর বাপে আমারে এক জীবন জ্বালাইয়া মারছইন, অখন তাই অইছে বাকি, তাই আমারে অখন জ্বালাইতো নায় নি? আমি তাত নাই রে বাবা, যেছা তা করউক, যা। কিতা কইরায় রে গো মইজি, তুমি জানো না, ইতা বউত বড় একটা কাণ্ড অইছে রে গো। কিতা? অনেক বড় একটা জঞ্জাল সৃষ্টি করছইন তারা। তুমি জানো নি, এক বেটিয়ে বেটিরে লইয়া না নি, দুইজনে টানাটানি কররা। হ্যাঁ? ভাইসাবেও টানাটানি কররা, তেরা ভাইও টানাটানি কররা। ই কিতা কস বে? ওই গো, এন্ডে লইয়া না নি, দুইজনে টানাটানি কররা, মারামারি করিয়া না নি, অউ এলাকা, যে এলাকাত মাইর করছইন, অউ এলাকার মানষে তারারে আটকাইলিছে। ইয়াল্লা, অখন? অখন কিতা, তারা ফোন দিছে, যাইতাম। ফোন দিছে? আমি অখানো যাইতাম? ও বেটা, আমি কুন মুখে যাইতাম হিনো, হি? তারা যেছা তা করউক, আমি ইনো যাইতাম নায় রে বাবা। মইজি, তুমি যাইতায় নায় কইরায়, হে? তুমার ফুরিয়ে অত বড় একটা ঘটনা ঘটাইছে, আর তুমি কইরায় যাইতায় নায়, ইতা কিতা মাত মাতো? কিতা মাততাম আবার? তোর ভাই অইছে গি নষ্টর মূল, তোর ভাই অইছে গি খারাপ, তোর ভাইয়ে আমার ফুরিরে কুবুদ্ধি দিয়া ইন থাকি আনাইয়া বিয়া করছে, তোর ভাইর সব দোষ, আমি পারতাম না ইনো যাইতাম। না, ইখান অবশ্য ঠিক, ভাইসাবর সব দোষ, সবটা দোষ। তুমার ফুরি কুনু দোষ নাই, বুঝছো নি? দুধে ধোয়া তুলসী পাতা। কিতা আমার ফুরি? তুমার ফুরি খাইছলত কতখান বালা, তুমি যে কইরায় ইখান মাতরায়, শরম করায় না নি? তোর ভাইয়ে তুমার শরম করা উচিত গো মইজি। তানর জামাই থুইয়া ভাইসাবরে তাইন কিলান বিয়া করইন তাইন, হি? তানর খাইছলত বালা? আমি ইতা জানি না রে বাবা, কার বালা, কার তুমি জানি না কইলে অইতো না, মসজিদ যাওয়া লাগবো রে গো, বহুত বড় একটা ঘটনা ঘটছে। আমার বাড়িত বহুত কাম আছে, আমি তো আজাইরা বাটু যাইতাম পারতাম নায়। আমি ইনো গিয়া কিতা করতাম, কুন মুখে যাইতাম? হুন, এলাকার মানষে ধরছে, তারারে হয় পুলিশে দেউক নাইলে পিটউক, আমি ইতা কুনতা জানি না। কিতা মাত মাতো রে গো মইজি, আমি বুঝলাম না। তুমি মনে হয় পাগল অই গেছো, তোমার মাথা উতা মনে হয় খারাপ অই গেছে রে গো, বুঝছো নি? তুমি কিতা মাত মাতরায় আসলে ইয়ে নায়, তারা গার্জিয়ান তুকার, তুমি সপ্তাহ বাদে তোমার ফুড়ি নানি, তোমার ফুড়ি নানি গো। আমার কপাল, আচ্ছা, এ বাবা, বুঝছি, আর এলাকার মানষে তো ফুড়ির গার্জিয়ান তুকাইবো, তে গার্জিয়ান তুমি অইলা গি মা, তোমার তুকাইবো নানি, তোমার যাওয়া লাগবো নানি রে? ওই, ওই, আমি মা অইয়া তো ঠেকছি, আটো, আমার বাড়িত যাই, গিয়া তালা উলা মারিয়া যাইমু, আট। আও, আও, আও। হায় রে, আমার কপাল। আল্লাহ, থাকো, কিন্তু পরে নিবা নে, আও, আগে আও। মাইজি? কিতা বেটা? কি কামটা? কই গো? উবাতে আইরাম। আমি উবা আছি, আও তাড়াতাড়ি। চিন্তা করো। আতে নাতে ধরছি। কারে? একটু বারাই যাইতাম। কুনানো বারাই যাইতাম? দরকার আছে গো। যাইতাম কুনানো কেন কইতে না? আতে নাতে ধরছি। কারে তুই আতে নাতে ধরছস? কে বিয়া বই গেছে? ও তো তাই। তা তোর বউ নি? হয়। কার লগে বিয়া বই গেছে? ওই কালাগারো ভাইর লগে। কি আতে আতে তোর কি বিন্দাস ভাবে গান গাইতা, বাপ রে বাপ। আচ্ছা, বুঝছি, মাথা ঠান্ডা করিয়া বও ন তুমি। মানষে আটকাইয়া রাখছইন। তুই পাগল অই গেছস আর কিচ্ছু না। মানষে আটকাইতে কেন? বুঝা মাত, বুঝা মাত। কে আটকাইছে? মানষে আটকাইয়া রাখছইন এলাকার। আমার ডকুমেন্ট লইয়া দিতাম, তাইরে যে বিয়া করছি কি করছি না, প্রমাণ লইয়া দিতাম, আর হগুরে রাখছইন, তারা দুইগো আটকাইল আছে। আমি একটা জিনিস বুঝলাম না রে বাবা, তোর মনে হয় মাথা নষ্ট অই গেছে। ও কি জাতর মাত মাতস? তাই যদি বিয়া বই যায়, তে ইনো ডকুমেন্ট লইয়া যাওয়ার দরকারটা কিতা? বিয়া বউক না তারারে বান্ধিয়া রাখউক, ইটা অইলো তারার বিষয়। তারার বিষয়। আর আমার টেকা পয়সা সোনা দানা, অতদিন ধরি যে বিদেশ থাকি দিলাম, ইতা কই যাইতো? ইতা আর তুকাইয়া কুনু লাভ আছে নি রে বাবা, ইতা আর পাইবায় নি? ও হুনো মা, ওটা কোন ধরনের মাত মাতলায়? আমার টেকা পয়সা সোনা দানা, ওটা তাই লইয়া, তাই কালাগারো ভাইর লগে নয়া করি বিয়া বইয়া সুখে শান্তিতে থাকবো। আমার অর্থ দিয়া নায় নি? আমার অর্থ এনে। এখন ইতা কইয়া কুনু লাভ আছে নি? আমি তো আগেও কইছি, তুমি যখন বিদেশ আছলায়, অ ফুত, কালাগারো ভাই এগু আইয়া খালি 2 দিন বাদে বাদে আয়, কাহিনী কিচ্ছু বুঝরাম না। তোর বউর কিমান মনে হয় চরিত্রর সমস্যা। তুই উঠিয়া কইলে, "মাই গো, তুমি হুদার খানাকা আমার বউরে সন্দেহ কররায়, হুদার খানাকা তুমি আমার বউরে" বিশ্বাস করছিলাম, ইটা কিতা বিশ্বাস করা আমার কিতা সবটা তো বউর নামে দিছো রে বাবা, এখন আমি কিতা করতাম কও চাইন? তুমি কুচাইয়া মাতলে আম্মা, ও বিপদর সময় আমারে। নে, কুচাইয়া মাতা দরকার কিতা? তে তোর বউরে দিছি কেন কইলে এখানে? দিছি করি তো আমি তো কইরাম তো। বেটি তো দিছি করি তাই ও বিষয়টা করতো না এখন। তা ওটা আমি মাথা যায় না, মাথার উপরে উঠি যায় গিয়া। তুই তোর বেটি ছাড়ছস না, তাই গিয়া বিয়া বই গেছে আরো খানো। তোর একটা বিবেকর দরকার আছে না নি? এখন ইনো গিয়া মানষর সামনে মুখ দেখাইতাম কিলা? তাইর বিবেক নাই নি, তাইর বিবেকটা কুনানো? মানষে আমার বিবেক তো কইতো না। তাই এটা ছি দিব। ইতা বাদ দে। ইতা সোনা দানা চিন্তা করি লাভ নাই, সোনা দানা। তা আমি একলা যাইমু তো। যা, আমি কিতা একলা যাইমু। আমি যাইতে পারতাম না। বুঝলাম না, তুমি যাইতায় না কইলে অইবো নি? মানষে কইছে ময় মুরব্বি লাগবো, আমার মুরব্বি আর কে গো, তুমি ছাড়া? ময় মুরব্বি লইয়া যাওয়ার লাগি কইছে, তুই ময় মুরব্বি পঞ্চাইতো দুই একজন লইয়া যাগি, ইনো আমি বেটি মানুষ গিয়া কিতা করতাম? ও এক মাত মাতলায় তুমি, পঞ্চাইত লইয়া যাইতাম। অখন আমি পঞ্চাইতো মানষর গেছে যাইমু, পঞ্চাইতে উল্টা কইবো কিতা অইছে ঘটনাটা। তো ঘটনা তারারে আমি খুলিয়া কওয়া লাগতো না নি? ঘটনা অখান কইতাম নি আমি, যে আমি আমার বউয়ে আমারে ফালাইয়া গেছে গি, ফালাইয়া গিয়া আরক বেটার গেছে বউ বিয়া বই গেছে গিয়া। অখান মানষে হুনতো নি? আমি কিতা যাইতাম? আমি ইনো গিয়া কিতা করতাম? আমি কিতা মুখ দেখাইতাম পারমু না? শরমর বিষয় না নি? ইগু তো অন্য একটা এলাকাত তো। আমরা দুই কয়জন যাই কি, তুমি গিয়া কইতা, "ওরে বাবা, বাবা অকল, ই আমার অইলো তো ফুয়া, ও ফুয়ার বউ।" ও তো অই যায়, কেন বলে তো প্রমাণ অই যায়। তুই তো ও বেটি আবার আনতে নি করো। আমি করে কইছি বেটি আনতাম। তে কিতা লাগি যাইতে? আমার টেকা পয়সা সোনা দানা অত দিনর রুজি। ইয়া মাবুদ, ইয়া মাবুদ, ই তো দেখি আর আমার ফুয়ার মাথা উতা নষ্ট অই গেছে, হি? কিতা তুই কিতা মাতের, কিতা তুই কিতা করে? এই বেটা, সোনা দানা টেকা পয়সা আচ্ছা অই গেলে আর মিলে নি? মিলে না। মিলবো না। ওটা কত দিতে পারে নি? এতে 1 টেকা 2 টেকা নি। হি? 1 টেকা 2 টেকা নি। আমার অত বছর রুজি কিতা দেয় কিতা, তখন তুমি যাইতায় না, যাইতায় না, এখন মাতো। আমি যাইতাম পারতাম না রে বা, আমার ইতা ভালা লাগে না। যাও রে, তুমি জলদি যাও, তোমার ব্যাগ লই যাও, কি যাও। এখন আমি কথা দিয়া আইছি তারারে, কথা দিয়া আইছি গো, যাও। আরে, কি একটা মুসিবত, এখন অনো নিয়া মানষর সামনে শরম দিত। ওই রে, কিতা শরম? আমরা চুরি করছি নি? শরম অইলে তাই শরম অইবো। আমি তো আর বেটার বউরে গিয়া বিয়া করি দিছি না। হিগে ছাড়ছে না কিচ্ছু না, হিগুরে বিয়া করছে, আমি তো বিয়া করছি না। মান ইজ্জতর প্রশ্ন, ইটার খালি মাথাত রাখো। তুমারে লইয়া আমি বাসি গেছি, এখন কিনার লাগতাম। কিন্তু এত উদ্দেশ্য কিন্তু আমি চাইলাম যে প্রেম সফল অইতো, অখানটা খালি মাথাত রাখবায়, আর কিচ্ছু মাথাত আনবায় না। আমি কিতা কইছি বুঝছো নি আমার? মা। আম্মা, আম্মা, মান ইজ্জত সব নষ্ট করছস তুই। তুই আবার আমার আম্মা ডাকলে নি? ও মইজি, ই কিতা করলা গো? থাবা মারি দিলা কেনে গো? কিতা কইছি? হারামজাদা, সব নষ্টর মূল অইছস কি তুই? তুই আমার ফুরিরে নষ্ট করছস, স্কুল জীবন থাকি সাতাইয়া লগ ধরছস তো ধরছস, লগ ছাড়রে না। অখন লাস্ট মুহূর্তে কিতা করছস? বিয়া করছস। আরেকটা দেও, আরেকটা দেও মইজি, আরেকটা দেও, আরেকটা দেও না। চাও কিতা জানি? চাইও না, চাইও না। কত বড় একটা কাণ্ড করছো। বড় ভাই। বড় ভাই কইরায় নি? বড় ভাইর ইজ্জত কিতা রাখছো, হি? তুমি যদি আমার ছোট ভাই অইতায় না নি, তাইলে উল্টা করিয়া না নি, তুমারে বান্দিয়া না নি, এমন বাড়া দিলাম অনে না নি, উচিত শিক্ষা অইলো নে তুমার। রিপন, মাততে মাততে। আর মাতিও না, চুপ থাকো। চুপ থাকো। মাতার কুনু মুখ আছে নি তুমার? হারামজাদা, অখন নিচেদি কল্লা দেস কিতার লাগি? তার কথার উত্তর দে, উত্তর দে তার কথার। আরে, কিতা? কিচ্ছু কইতে নি? কওয়ার কুনু মুখ আছে নি তোর? ক কিচ্ছু। হে? আম্মা, আমি তানরে বালা পাই। বালা পাই? বালা পাস নি তুই? বালা পাস নি তুই? হারামজাদি এই। তোরে সুখে থাকতে মানষে কয় না নি ভূতে কিলায়, তোরে ভূতে কিলাইছে না নি? তোর কুন বায় অসুখে আছলে তুই? দামান বেটা, বেটা অইছইন কি বিদেশি। বেটার টেকা পয়সা, ধন সম্পদ যা আছে, টেকা পয়সা, সোনা গয়না, সব তো তোর। তুই তো কুনু দিকে অসুখী নায়। আমারে ক, কুনু দিকে অসুখী নি? হে তোরে কিতা সুখ দিতে পারবো? হে তোরে কুনু সুখ দিতে পারবো? হে অইছে কি তার বাপর লাখান বাউটা, বইতল? হারামজাদা কুনানর, আমার ফুরিরে পটাইয়া আনি অনো বিয়া করছস না নি? তোর একদিন অইবো নাইলে আমার একদিন অইবো, আজকে কইয়া দিলাম। গাইল্লাও, বকো, মারো, কাটো। অন্তত পক্ষে বাড়িখান আনো, বাড়িত নি তা করবায় নে। অখন যদি আমরার বিরোধিতা করো না নি, আমরার বিরুদ্ধে যাও তে, তারা আইয়া আরো একটু সুবিধা পাইবো, মাইর আরম্ভ করবো আমরারে। মারতো তো। তুমরারে তো মারতো। এই, আমি তো একটা চিন্তা কররাম যে ই এলাকার মানুষ অত বালা কিতার লাগি, অখনো তুমরা দুইওগুরে সুস্থভাবে রাখছে কিতার লাগি? তুমরারে মারিয়া ফিটিয়া থানাত দিতো আছিল, নাইলে কিতা করতো আছিল, মেডিকেলো সিটো নিয়া উঠাইতো আছিল। তুমরা সুস্থ রইলা কিলা? আমি তো অখান চিন্তা কররাম। উবাও, খাড়াও। এরে বা, তুমি ইকানো কিতা? হে? ইকানো উবাই রইছো কেনে? মাতিও না, এগুরে পাহারা দিয়া পাহারাদার আস্ত অইয়া গেছে তারা। পাহারাদার? হয়। তুমি তাইন কিতা চুর নি? চুরি করছো নি তুমি তাইন? চুরও থাকি বড়টা করিলিছে বেটা। না গো, চুর, ওই চুপ, মরবে না। দিলাইমু, দিলাইমু। দেও গো, দেও। আমার আতে খালি কিতা কিতা করে রে গো। বড় ভাই এত ঠেকাইলিছে। ও রিপন, বাড়িখানো নে রে ভাই, বাড়িত নিয়া যেছাতা করিস, বাইরে বাঁচাও তো রে। শিন্নি রাখছি তো। আচ্ছা, বাড়িতে বাইরে মারিলাইস। ও আম্মা, একটা ভুল করিলাইছি গো। আমি তুমার ফুরি গো। অখন মানুষ দি মাইর খাওয়াইতায় নি কওছাইন? ঘরর ফুরি ঘরো লইয়া যাও। পরে তুমি শাসন করবায় না, সমস্যা নাই। চুপ, একটা কথা কইবে না, বুঝছস নি? মুখ বন্ধ রাখ। এই, তুই যে মাতস, তোর শরম করে না নি? তোরে জন্ম দিয়া আমি পাপ করছি, তোর বাপে মরিয়া গিয়া না নি আদায় পাইছে, আমারে থইছে বিপদো ফালাইয়া, বুঝছস? ওই যে, আপনে যে মাতরা নায় নি, ওই যে, আপনার মাত ঠিক আছে, ওই যে। ও আখতা দেখবা নায় নি, তারা আইছে, সব আইবো। আইয়া যদি হুনে আপনে বিরুদ্ধে মাতরা নায় নি, তে আর উপায় নাই মইজি। মানে মারিয়া কিতা অবস্থা বানাইবো, একমাত্র আল্লায় জানইন। সোনা মইজি, অনে আপাতত নায় নি, আমরার পক্ষে থাকো, আর বাড়িখানো নেও, নিয়া যেতা মনে চায় তা করবায় নে, এরকম অইছে। ওই, ওই, আমার তো মাথার দোষে ধরছে না নি, আমার তো মাথার দোষে ধরছে, আমি জঞ্জাল আমি বাড়িত নিতাম, আমি কুনুখানো কেউরে নিতাম পারতাম না, তারার যেতা মনে চায় ওতা করবো, আমি তুমার তারার লগি নাই। চুপ, এই যে না, আম্মা, ও আম্মা। ও ভাই, ও ভাই, আম্মা, তুই আমার ভাই, তুই আমার ভাই, তুই আমার ভাই। ছাড়ো না। ও দীপন, এরে। তুমার মায়া আরো বড় বিপদো ফালাইয়া যাইবা, ওখান থেকে আরো বড় বিপদো ফালাই। দূরো, মাতিও না, হরো। সব বেজালর মূল অইলো তুমি। কেনে যে তুমার প্রেমো মজিছলাম, আল্লাহ মাফ। আমি কেনে অত বালা পাইছলাম তুমারে? তুমার অত বালা কেনে আমার লাগছে? আমি কিচ্ছু বুঝতাম পারি না। দুনিয়াত অত ফুরিন থইয়া তুমার কেনে আমার অত বালা লাগছে? আর লীলা করিও না। অখন ইখান থাকি বাঁচতাম কিলা? ইলা কইও না, পয়লা তুমারে কইছি না, তুমার লই আমি হাতারো লাগছি। আমি গিয়া কিনার লাগতাম, কিন্তু উদ্দেশ্য ওটা। প্রেম সফল অইতো, মরি যিমু, মরি যিমু। বও। দেখি, হবায় দি যাও। বও। বও, মরি যিমু, প্রস্তুত, প্রস্তুত, মরি যিমু, শেষ। মরতাম কিতা? লাইলি মজনু শিরিন ফরহাদ মরছইন প্রেমো লাগি, দরকার অয় শায়লা দিদার মরি যিবা প্রেমো লাগি। কেনে আমি মরতাম? ইয়া আল্লাহ, আমি মাইর খাইয়া মরমু, আর তুমি খালি জান বাচানিত থাকিও, ওটা কুন কথা? ইস, আমিও কেনে মরতাম, আর তুমিও বা কেনে মরতায়, কও চাইন। বুকুত সাহস রাখো, ডরাইলে অইতো নায়। আরক বেটার বউ বিয়া করিলাইছো, আর ইখান অখন ডরাইয়া একবারে শেষ অইযিরায়। সাব্বাস, সাব্বাস, নিরাশর সময় আশা দেওয়ার নামই অইলো গিয়া একটা সম্পর্ক। আর বিপদর সময় খাড়া অওয়ার নাম অইলো গিয়া বন্ধুত্ব, 100%। তুমি আমার কইলজা এমনে ডাকি না, তুমি আমার জান এমনে ডাকি না। মরমু, দূর মারিলিবা নে, অত কিল মুরকর তাবা, অত দুইটা খাইবো। আর কিচ্ছু না, অত লাতো একটা মারতে পারে কুনু দিন। চুলো টান একটা মারতে পারে, অত অত, আর কিচ্ছু না। কিন্তু সফল অইমু একটা নিশ্চিত, কারণ তুমার মনর কথা হুনিলিছি, অখন বুঝিলিছি। আমার চুলো ধরি মারবো না। আমার, আমার, তুমার না, তুমার চুলো ধরি। ওবা মানিক ভাই, বেটি যে দুই জামাই, মনো কয় ঠিক আছে রে ভাই, মাইরে বুঝা যার। ইয়া মালিক রে ও ভাই, এক বেয়াক্কলর লাখান এক মাত মাতলায় বুঝছো নি? জীবনো হুনছো নি? এক বেটির দুই জামাই থাকতে, এক বেটার দুই বউ থাকতো পারে। ওলা অইতো পারে, আগে হউ বেটার গেছে বিয়া বইছে, বাদে আইয়া অউ বেটার গেছে বিয়া বইছে। আর নাইলে এক বেটির দুই জামাই কিলা অইবো? এখন সঠিক কুনটা বুঝতাম? তারা তো দুইজন তো এক বউ দাবি করে। ও বা, তারা দাবি করউক দেনে, তারারে তো আটকাইছো এর লাগি। তারা ডকুমেন্ট আনোর, কায় কাবিন আনুক, যার বউ থাকবো হে নিবো। অয়, অয়, লইয়া আউক। অন্তত তারা আইতো, তারা দেরি করিলার বা, যাইতাম আরেকখানো। তারা তো আইতো না নি, আজকে বিপদো পড়লাম নি আমরা। ইয়াল্লা মালিক, বিপদো পড়তাম কেনে? আমরা তো আটকাইছি যে তারার একটা বালা অওয়ার লাগি। দুইজনে টানাটানি হেচরা করে, এখন কার বউ, কার কিতা ডকুমেন্ট দেখলে না আমরা বুঝমু। তারা আউক, আইলে তো একটা সমাধান অইবো। যার বউ হে নিবো। এরা তো কইলো না, খালার ঘরর বইন না কিতা? অয়, কইলো খালার ঘরর বইন না, মামুর ঘরর বইন কইলো। না বা, তুমি যেমন কানে হুনো না রে বা। অউ ফুরির খালার ঘরর ভাই অইলো অগু, আর অউ ফুয়ার খালার ঘরর বইন অইলো অগু। বুঝছি রে বা, ও কিতা করতায়? চেয়ারম্যান মেম্বাররে কিতা খবর দিতায় নি? না, না, ইকানো কুনু চেয়ারম্যান মেম্বারর দরকার নাই। আমরা তো কইছি গাঁয়ে গার্জেন লইয়া আইতো, কাবিন লইয়া আইতো। যার লিগেল বউ, তার লগে দিমু, ইকানো তো আর বেজালর কিচ্ছু নাই। না রে বা মানিক ভাই, এর পরেও কইয়ার আমি, যদি পরে কুনু বিপদ অয় আমরার উপরে আই অয়। ইলা যদি কিচ্ছু দেখি আমরা বিপদো পড়ি যিরাম, তে না চেয়ারম্যান মেম্বারর হাওলা লইমুনে। আমরা তো বালার লাগি আটকাইছি। এক বেটিরে লইয়া দুই বেটা টানাটানি করে, এলাকার পরিবেশ নষ্ট করে, আমরার গেছে বাদ লাগছে, আমরা এর লাগি আটকাইছি। ইকানো বিপদর কিচ্ছু নাই। যদি বিপদর কিচ্ছু দেখি, তে আমরা চেয়ারম্যান মেম্বারর হাওলা লইমুনে। ইতার লাগি টেনশন করিও না। অখন কও, তারা গাঁয়ে গার্জেন নিয়া আর দেখো, অউ চিন্তা করো। ও বা, যেহেতু আটকাইছি, এমনেও আইবা, চিন্তা করি লাভ নাই। হে ঠিক আছে, অখন অউ যে তুমি কইলায়, কুনু বিপদো পড়মুনে, আমরা বিপদো পড়তাম কেনে? আমরা তো ইকানো বালার লাগি আটকাইছি। অয়। তারা গাঁয়ে গার্জেন যদি আই অয়, তো আমরা গাঁয়ে গার্জেনটার লগে দিলাইমু, যে লিগেল আছে তার লগে তার বউ দিলাইমু। অখন আমরা যে ইকানো বই থাকছি। না, সিধা চলো আমরা যাই। অয়, চলো যাই, যদি কুনু সমস্যা অয়, আমরা বাদে বিপদো তো আমরা পড়মু। অয়, অয়, বাদে কইবা আমরা গুম করিলিছি। অয়, বাদে তুকে দেওয়া লাগবো না। চলো, চলো, আগে অনো যাই। আমি না করছি রে বাবা, তুই আমারে লগে লইয়া আইলে জোর করিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা আছি। আপনারা বার অই গেছইন গি, আমি আর আপনারার বাড়িত যাইতা আছলাম। দামান বেটা ভালা আছইন নি রে ফুত? বিয়াইন দামান বেটা, আর ডাকা লাগতো না গো মাই, সাধ মিটাই দিছো। এমন এক ফুরিরে জন্ম দিছো গো মাই, সার্থক করিলিছো। তুমার পেট অত খারাপ যেন গো মাই। এই, কিতা তুই কিতা মাতস? তে কিতা মাততাম? বিয়াইনর ইনো দুষটা কিতার লাগি? তে, তান পেট থাকি বার অইছে না নি গো? বিয়াইনর ইনো কিতা দুষ? দুষ করলে তান ফুড়িয়ে করছে। তান ফুড়িরে তুই গাইলিতে পারস। তুই কিতার লাগি তানরে গাইলিবে? ইয়াল্লা দুলাভাই, আপনে ইলান মাতরা। কম মাতো, দুলাভাই ডাকিও না। ইবায় খালা ঘরর বইনরে বিয়া দিছো আমার গেছে, আবার অউ খালা ঘরর বইনরে নিজর ভাইর লগে লাগাইয়া লাইছো আবার, নায় নি? জি না দুলাভাই, আমরা তো আবার কিচ্ছু জানি না দুলাভাই। দুলাভাই ডাকিও না। হরি, হরি রে হরি মান্ডাও না, তাইন আইছইন তিন না তেরো। বিয়াইন, তার কথায় মনো কিচ্ছু লইবা না। আসলে তার মাথা উতা ঠিক নায়। মাথা ঠিক থাকবো কিলা বে? ই যে অবস্থা করছে আমার ফুড়িয়ে, মুখ দেখানি। ও, তাইলে তো সব তো আপনে হুনছইন। আমি অনো গেছলাম, গিয়া দুগুরে দুই চড় মারিয়া আমি আর ইনো উবাইতাম পারছি না, আমার ই চকুর চশমে দিছে না, আমি ইন থাকি আইছি আপনারারে নেওয়াত। আপনে আর ইবায় আইলা কেনে? আপনে অনো থাকলা না কেনে? আপনারারে নেওয়াত আইছি বে। আপনে কিতা লাগি নেওয়াত আইছইন? আপনে কিতা? সিএনজি নি, না ট্রাক, না বাস, না মালগাড়ি? আমরারে নেওয়াত আইছইন, না ট্রাক্টর? এই, কিতা? তোর হরি বে, তুই বুঝি গেছস নি? ভুলি গেছস নি? আমার বিয়াইনর লগে তুই কিলা মাত? আমি একটা জিনিস বুঝি না গো, অত রস লাগাইয়া কিতা লাগি মাতরায়? কুন দরকারে মাতরায়? কিতা দরকার রইছে নি কিচ্ছু আমরার? তোর হরি তুই ইখান বুঝতে না নি, তে বেয়াদবি করে না। আমি ইনো রস লাগাইয়া রে বাবা কিতা মাতলাম? সবতার বাদে তাইন তো তোর হরি। একটু আদব কায়দায় মাতা। ইখানো আদব কায়দা দি কিতা মাততাম? কিতা মাতাইতাম তানরে আদব কায়দা? হ্যাঁ? এমন এক ফুড়ি জন্ম দিছইন, এক জামাই অয় না, আরো জামাই তাইর লাগে। ছি! ইতা আমার ফুড়িয়ে কোয়ানি লওয়ার। আইজ যদি তাই ই কাম করতো না, তে আমারে ইলা মাততে পারলা না নে তুমি আমার লগে। বাপ, আসলে মনো কিচ্ছু লইন না। তার তো নানি, সবতার বাদে আপনার ফুড়িয়ে দুষ করায় না, আমার ফুয়ায় মাতের। আসলে তার মাথা ঠিক নায়, তার কথায় মনো কিচ্ছু আনবা না। মাথা ঠিক থাকবো কিলা? মাথাটা কিলা ঠিক থাকবো? সারা জীবনর রুজি আপনার ফুড়িরে বিশ্বাস করি আমি দিছি। আর হে তাই করলোটা কিতা? আমার কথা হুন। ইনো উবাইয়া না চিল্লাইয়া নানি, আমরা জাগাত যাই। কিতা ভাই? দুলাভাই। দুলাভাই কইলাম রাখতে না। তে দুলাভাই ডাকছ কিতা লাগি? কোন কারণে ডাকছ? তে দুলাভাই এই, ঘুরি ফিরি লাভ তো তুমরার বে। লাভটা তো তুমরার অইলো। বিশ্বাস করইন দুলাভাই, আমরা তো কিচ্ছু জানি না। আসমান দি পড়ছো, কিছু জানো না? আমি একটা জিনিস বুঝলাম না, এ বেটার লাভ কিলা? তার লাভ নানি। আমার সারা জীবনর রুজি আমার বউর গেছে। আমার বউরে বিয়া করছে তার ভাইয়ে। তার ভাই আর খানো গিয়া উঠবো নি? উঠবো তো তারার বাড়িত গিয়া উঠবো। এখানো তো তারা আচ্ছা, এখন ইতা মাত বাদ দিয়া, এখন যেনো যাইবার আছলাম, আমরা হনো যাই আগে। হিনো যাও, গিয়া লেমন জুস লাগাইয়া মাতার কুনু দরকার নাই। ই বউ আমার আনার কুনু দরকার নাই। সারা জীবনর রুজি তো বউর গেছে দিছি, বউ আমার গেছে অগুন দিলে ইটা বউ শেষ। অখন যে 10 গুর লগে যান যাও, 100 গুর আচ্ছা, লগে এখন সংসার করো। ইটা মাত এখন বাদ দে, যেটাও আনবে, আনবে নে। এখন আয়, আয় যাই। ওই লাই অবগত করলাম, আটো। আট, আট। আস্তে, অত লেলাইয়া মাত। এই, আগো। আট, আট। এই বেটা। হ্যাঁ? চাচা। সালাম আলাইকুম। ই ফুরি কই? ইয়ে? বাবা, এ গেল কই? কেমনে গেছে? ইয়ে? ও শালা! শালা গো! বাবাজি, বাবাজি, চিল্লাচিল্লি করিও না। এমনেও তুমরারে আটকে একটা বিপদর মাঝে পড়ছি, এখন আরক বিপদো পড়লে। ই ফুরি গেল কই? ও তো বনো আছিল বা চাচা, আমার চউখ লাগি গেছে রে বা চাচা। বগলামি না, বগলামি না। ফুরিগু কুনবায় পাচার করছো, অখান কও, অখান কও। না রে বা চাচা, আমি পাচার করছি না রে বা চাচা। চাচা, আমি অনো বনো দেখলাম মোবাইল টিপার, আমার অউ আস্তে আস্তে ঝিমি ঝিমি চউখখান লাগছে। ও কই গেছে আমি নিজেও কইতাম পারি না, আমারে কইয়াও গেছে না। দেখইন না নি বেগ উগ রইছে। আমি পাচার কিলা করমু চাচা, ধরা তো দুইজন একলগেউ খাইলাম। ও, ইখান তো হাছা কথা। বাগলে দুইজন একলগে বাগতো। এই বেটা, তোরে অনো কিতার লাগি থইয়া গেছলাম? চাচা, অত সময় তো পাহারা দিছলাম। তো আখতা ধরিতে কই গেলা, আমি খেয়ালও করলাম না। তে তুমি খেয়াল করবায় কিলাতে? তুমি যুদি অনো বইয়া ঝিমাও, কে কুনবায় যার কিতা করে তুমি খেয়াল করতে পারবায় নি? কইতেও তো পারতা না কে কুনবায় যার। ইতা বুঝি না রে বা চাচা, চাচা, আমি ইতা কিচ্ছু বুঝি না। আপনারা আটকাইছইন, আপনারা থইয়া গেছইন, আপনারা পাহারাদারও রাখিয়া গেছইন, আমরা বইতা আছি। কিন্তু অখন দেখা যায় আমার বউ নাই, আমার বউ কই? যুদি ভাগিয়া যাইতো একটা মানুষ অইতো, কেউ ব্যাগটা লইয়া গেল নে অন্তত পক্ষে। কিন্তু ঠিক আছে। এখন যুদি নায় নি আমার বউরে না পাই নায় নি, তে আমি আপনারার বিরুদ্ধে অ্যাকশন নিমু, কারণ আপনারা আমার বউরে গুম করছইন। না, আমার বউ কেনে রাখছইন আপনারা আমারে কউক্কা? ই কিতা কস বেটা? তে আমার বউ কই? আমার বউ তুই অনো আছিল, তুমি দেখতো না নি বা? ও বাবা রে, আমি কিন্তু অ্যাকশনো যাই। বাবা রে, তুমরা তো না, আমার বউ না। ও শাইলা গো, ও শাইলা। তুমি কই গেছলায় গো মাই? কই যাইতাম আবার? কই গেছলায়? মানষে কিতা বাথরুম টাথরুমও ধরতে পারে না? ও, তো কইয়া যাইতা না নি, কও কত বড় একটা চিন্তার মাঝে পড়ছি। আর তুমি রে বাবা, অখন দিরে আমরা নিয়া গুম করিলছি, আমরা লুকাইলিছি, আমরা বরিয়া দিতাম। তুমরারে আমরা ভালার লাগি আটকাইলাম, তুমরা মারামারি করতায় না, কাইজ্জা ফসাদ করতায় না, মানষে বাদ কইতো না, অখন তুমরা আসলে আমরারে ফাঁসাইয়া। চাচা, অউ শালা লইয়া কিন্তু আমি ধরা খাইছি, অউ শালা লইয়া কিন্তু আমার ইজ্জত যার, অউ শালা লইয়া কিন্তু আমি মাইর খাইরাম। এখন যুদি আমার বউরে আমি পাই না, তে আমি কিতা আপনারে সালাম করমু নি? না, সালাম করতায় না। ও বাবা, আমরা যুদি গুম করতাম বা লুকাইলিতাম, তে না আমরারে কুন্তা কইতায়। অখন তো আমরা প্রমাণ অইলো না নি, আমরা ইতা কুন্তা জানি না, আমরা কুন্তাত নাই। ও বা, আমরা এরা আটকাইয়া ভুল করলাম না কিতা? ওই, তুমার তান গাই গার্জন কই? তারারে আনো। তারা, তারা গো। তারা কিতা অইছে? ও চাচা, তারার গার্জিয়ান দুইজন আইছলা, আইয়া আবার গেছইন গি। কিতা? তারার গার্জিয়ান আইছে, আমরার লগে যোগাযোগ না করিয়া তারা গেলগি কেনে? তারা আইছলা, তারার মাত কথা যেতা বুঝছি, সম্পূর্ণ এরা দুইজন দোষী। ওরো। ওর লাগি তারা আইয়া আবার গেছইন গি। এ, ইতা কিতা মাতো? খালি মাতো বেড়া লাগাও কেনে? জি না চাচা, ইলা কুন্তা নায়, ইতা দোষী উষী ইলা কিচ্ছু না, ও তো কিতা? আম্মা নারাজ। তাইর আম্মা নারাজ অখানো আকি, বেজার অখানো, ফ্যামিলিত কইছে না আকি আমার গেছে বিয়া বই গেছে। আর আমার ফ্যামিলিত আমি কইছি না, আমি বিয়া করি লিছি। অউ একটু রাগারাগি, কিন্তু গেছইন না, আছইন, অলা আশপাশে আছইন, কিন্তু তারা মাতার মানুষ নাই, এর লাগি তারা কইয়া গেছইন। ও কই গেছইন? ও আছইন, ও আশপাশে আছইন। মেম্বার চেয়ারম্যান আনাত গেছইন না কিতা? মেম্বার চেয়ারম্যান আনলে তো ভালা, মেম্বার চেয়ারম্যান আইলে তো আরো সুজা অইগেলো, আমরা ই বেজাল থাকি বাঁচলাম, বুঝছো নি? অখন হুনো রে বাবা, আমি কিতা হিনো গিয়া রে বাবা, উল্টা পাল্টা মাত খান মাতে। আমার কথা হুনো। ওই আমরা সামনে বাড়ি আইছি, বুঝছো না নি? হিকানো আমরা সব একলগে যাওয়ার, হাইরে তুই বান্ধিয়া যাওয়ার কুনু দরকার নাই। ঠিক। কারণ তারা অইলোগি আমরা বিরোধী পার্টি। হয় তারা আগে যাউক, আর নাইলে আমরারে আগে দেউক। আমরা পরে যাইমু, সমস্যা নাই। ইতা কি জাতর মাত মাতস বেটা? আমরা আইলাম একলগে, এখন তারারে থইয়া আমরা যাইমু গি, ইতা কুন জাতর মাত? তারা কিতা আমরার লগর নি? কে? বিচারটা তো আমরা তারার লগর। তারার লগে বিচার না নি আমরার? বাবারে, ইখান তোরও এলাকা নায়, তারারও এলাকা নায়। তো? সব তার বাদে একটা জিনিস বুঝা লাগবো, আমরা সব একলগে যাই, গিয়া বিষয়টা বুঝি, বুঝিয়া তার বাদে ইয়ে করমু। দুই পক্ষ অওয়ার দরকার তো দেখিয়ার না। ওরে বাবা রে বাবা, তে দুই পক্ষ যদি অওয়ার দরকার না, তে ইখানো কিতা লাগি যিতাম? ইখানো তো প্রমাণ, তোর বেটি আনতে না নি? তোর সোনা দানা আনতে না নি? আমার বেটি দি কিতা? যেতাউ আনাত যাস, আগে যাই দেনে অনো, গিয়া বাদে বুঝি কিতা অয়। না, ইতা সম্ভব নায়। হয় তারা আগে যাউক, আর নাইলে আমরারে আগে দেউক। আরে হায়, এখন ই উফতা ইগুরে কিলা বুঝাইতাম গো? হো বাবাজি, ইনো যদি আমরা একজনে আরজনর লগে মাইর দনবার করিয়া যদি যাই রে ফুত, তে তারা সুযোগ লইবো। তুমার তানর কাছ থাকি একবার সুযোগ লইবো, আমার কাছ থাকি আরেকবার সুযোগ লইবো। ও। বাবারে ফুত, আমরা অখন ইনো গিয়া তারার কাছ থাকি আমরা মানুষগুনতারে উদ্ধার করি। এর বাদে রে ফুত, তুমি যদি সংসার করো তে করো, আর ছাড়ো তেও ছাড়ি দেও, আমার কিচ্ছু করার নাই রে বাবা, যে শাস্তি দিবায়, অউ শাস্তি আমরা মাথা পাতিয়া নিমু রে ফুত। খালি অখন রে ফুত আমরা একলগে যাই। ওরে বাপ রে বাপ, যে সুন্দর মাতলায় গো। ফুড়ির পক্ষ লইয়া সাফাই গাইলায়, ফুড়ির পক্ষ লইয়া মাতলায়। দুলাভাই, পক্ষ লইয়া মাতিছইন না। তে কিতা? নিরপেক্ষ মাতছইন। কিতা নিরপেক্ষ? তুমি তো যেরা তুমার ভাইর লাগি, আর তাইন তো যেরা তান ফুড়ির লাগি, অতা হিকাও না আমরারে। আর আমি তো যেরা আমার সোনা দানার লাগি, আমার তো কুনু গুণ নাই। খারাপ না। আর দুলাভাই, মার মুতা আমরা, দুলাভাই ডাকছ কেনে রে তুই? এই, ইতা কিতা লাগাইছস? ই ফুয়াটার লগে দেখা অওয়ার পর থাকি তুই ফুয়াটারে গালাগালি কররে। ফুয়ারে উঠিয়া কইরে তোর দুলাভাই ডাকতো না। তে ডাকতো না কিতা কইলা তুই? তারার লগে সম্পর্ক আছিল নি? সম্পর্ক আছলে বালা দুলাভাই ডাকছে। এখন কিতা ডাকতো তোরে? কুনু সম্পর্ক নাই। কিওর সম্পর্ক? কি এখন ডাকতো কিতা তোরে? কুনু ডাকতো না। আমার বউরে যখন তার ভাইয়ে বিয়া করছে, তে তো ভাবিটা তো ঘুরে গিয়া। বাবারে, আর তুমি তারে দুলাভাই খান ডাকিও না। ডাকলেও যেহেতু চলি যায়, দরকার নাই আর ডাকার। এখন এক কাম কর, বিয়াইনে যেখান কইছইন অখান বুঝার তোমার বিয়াইন অইতা পারে, আমার কিচ্ছু নাই। মুরব্বি তো, মুরব্বি তো মানুষ, মুরব্বি মানুষ। ওর কিতা অইছে? এখন হুন, তাইন যেলা কইছইন সুন্দর করি আমরা অলা যাই, দুই পক্ষ অইয়া যাওয়ার দরকার নাই রে বাবা। সুন্দর করি হনো গিয়া তারা এখন, এই আমরা যদি দুই পক্ষ অইয়া এখন যাই না নি, তারা সুযোগ লইবো, সুযোগ কামো লাগাইবো। এখন আমি জিনিসটা চাইরাম সুন্দর করি যাই, গিয়া তারারে উদ্ধার করি লইয়া আই, বাদে যেলা বিয়াইনে কইছইন, তুই সুন্দর করি সংসার করবে, আর যদি ভালা লাগে না, তার ফুড়ি সংসারর মাতো মাতিও না। আমার যেটা নিছে আমি হতা লাগি যাইরাম, আমি মানুষর লাগি যাইরাম না। সংসার মারাও কিতা গো? আচ্ছা, আচ্ছা। যে বেটে জামাই তো ইয়া আরোগুর লগ ধরি লিছে, ও লগে কিতা সংসার যায়নি? তে এখন যাইতে না নি তোর সোনা? আইতে, আগে আইতে, আগে আও। আল্লাহ। করো ফটো মনে। আল্লাহ। ওবা, মানিক ভাই, এরারে আটকাই দিতে আমরা বিপদো পড়লাম না কিতা? ওই বা, তারার তো গায়ে গার্জেন এখনো আইলো না। কুন বালা আমরা খবর পাঠাইলাম, কেউ তো আওয়ার কুনু নামগন্ধ নাই। এর মাঝে লন্ডনে ফোন দিয়া আমারে কইরা, তান বাগান বাড়িত ফুড়িগুরে আটকাই রাখছি আমরা। ইয়াল্লা, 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 লন্ডনি হুনলি শুনি। ও, এখন যেটা করো, তাড়াতাড়ি করো। মান ইজ্জত যা আছে সব শেষ। খালি ফুড়ি আটকাইছি কেন কইরা, ফুয়া আটকাইছি কেন আর কইরা না। না। কিতা করতাম, মেম্বার চেয়ারম্যানে ডাকাইতাম না থানাত দিলাইতাম? না, আচ্ছা, রাখউক্কা দেখি তারা তো। রাখতা আর কিতা? ঘটনা তো যারা দেখিয়া গেল, তারার তো আর কুনু খোঁজ খবর নাই। কিলা থাকতো? আরো গোটা বেটি আনিয়া বিয়া করলায়, বুঝছো নি? আর বেটিরে তো কিতা কইতাম। আচ্ছা, আচ্ছা, আমি তো আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আম্মা নেবো। আইছো নি রে বাবা? জি চাচা, জি আইছি। ময় মুরব্বি কই? অইলা গিয়া আমার আম্মা। আচ্ছা। আর অউ মহিলা অইলা গিয়া অউ কুলাঙ্গানির মা, বুঝছইন নি? আচ্ছা। আপনারা জিকা করউক্কা, আমার মারে জিকা করউক্কা, আর অউ কুলাঙ্গানির মারে জিকা করউক্কা। তাই আমার বউ নি, বুঝছইন? আমার টেকা পয়সা লইয়া ভাগছে নি? আমার একটা জিনিস কউক্কা চাইন, অউ বেটা যে কথাগুন কইছইন, ইখান হাছা না মিছা? জি অয়, হাছা। অউ বেটা আমার দামান, আর অউ আমার ফুড়ি। আমার ফুড়িয়ে বেটার লগে বেইমানি করিয়া বেটার টেকা পয়সা যেতা আছিল সোনা দানা সবতা আনছে। অউ ফুয়ার লগে ভাগিয়া আইছইন। ও বাগাজি ভাই, তে তো আমরা যেতার লাগি আটকাইছলাম, ইখান তো সত্য। অয়। বেটার বউ ঠিক আছে। অয়। এখন তারা আমার কথা একটু হুনউক্কা। তাইন কিন্তু আমার মা নায়, আমার মা অউ। বুঝছইন? তাইন আগে আমার হরি আছলা, অখন হরিও নায়। আচ্ছা রে বাবা, মুখখান বন্ধ কর। পাইছইন নি হিসাব আপনারা? পাইছি। মুখখান বন্ধ কর, আসলে আমার ফুয়ার মাথা ঠিক নাই। না, কিতা মাথা ঠিক নাই? আমি কিতা পাগল নি? আমি কিতা তার বউ বিয়া করি লিছলি? আইয়া বিদেশ থাকি? পাগল কইছি? ও বা, আমরা ইখান একটা সমাধান দেই, বাদে তুমাতান যেতা মনে কয় তুমিতান করবায় না। আমরা আটকাইছলাম, রাস্তাত তারা দুইও বেটা এক বেটিরে লইয়া টানাটানি কররা। অউ বেটায় কয় অউ বেটার বউ, আর অউ বেটায় কয় অউ বেটার বউ। অখন আমরা তো জানি যেখান এক বেটির দুই জামাই অইতো পারে না। অখন বেটিরে আমরা আটকাইছি, আটকাইয়া অখন আমরা বিপদি বনি গেছি। অখন আমরা কিতা করতাম পারি, অখান তা কউক্কা চাইন একটু। আপনারা আটকাইছইন হুনি আমরা খুশি অইছি। আর নাইলে তো তারা দুইওজনে মাইর করি মরলো অনে। আপনারা কিতা করতা কইরা, আপনারা কিচ্ছু করা লাগতো নায়। আপনারা যতটুক করছইন, আমরা আপনারার গেছে ঋণী। অখন কইতাম চাইরাম অখান নাকি, আপনারা কিচ্ছু না করিয়া তারারে আমরার আতো তুলিয়া দিলাউক্কা। আমরা আমরার এলাকাত নিয়া পঞ্চায়েতি ভাবে বইয়া জিনিসটা শেষ করমু। এও যদি শেষ অয় না, দরকার অইলে আমরা কোর্টো যাইমু। জি অয় বেআইন, আপনে ঠিকউ কইছইন। জি অয় বেআইন, অকটাউ ভালা অইবো। মইজি, ঝামেলা বাড়িত না আনিয়া অনো শেষ করা যায় না নি? চুপ! একটা চাউন না, তুমার কারণে আমার ফুড়ির জীবন নষ্ট অইছে। জি না গো মাই, তান কারণে নায়, তুমার ফুড়ি আগ থাকিউ নষ্ট। বুঝছো? বিয়ার আগে বুঝছিলাম না, নাইলে বিয়াও করলাম না অনে। ও বাবা, ইলা যদি তুমি জানো, ই ঘটনা ঘটানির আগে বেটিরে ছাড়ি দিলায় না কেনে? জি না, ইখান আগে জানতাম না তো। আল্লাহ। অভিনেত্রী তো। মুখখান বন্ধ করিস না। কিতা লাগাইলে? ভাইসাব, ই বিষয়টা লইয়া হিনো আর না মাতলে আমি খুশি অইমু। আপনারা যদি অনুমতি দেইন, তে আমরা এখন যাইতাম গি। কিতা করতাম বাবাজি ভাই? যেতা করো ভাই, তাড়াতাড়ি করো, লন্ডনি বুঝরায় তো, গরম অইলে সমস্যা আছে। ও আচ্ছা, তে ঠিক আছে, দেখউক্কা, আমরা ভালার লাগিউ আটকাইছলাম, আপনারা যেটা করইন নিয়া করউক্কা, আমরা আমরার যেখান করার আছিল আমরা করিয়া হুনো, মাইজি হুনো, আমরা আলাদা যাইমু। কিতা আলাদা? ইখানো কুনু ধরনর জিও নাই, ভাইয়াস নাই, ফিরিতি নাই। যেখান যেটাও করবে বাদে করবে নে, এখন যাই। আমার সোনা দানা টেকা পয়সা? বাদে পাইবে নে, এখন যাইতে দে। না, অনো শেষ করিলতাম অকলতা। আমার বহুত দরকার নাই। আপনারা মনো কিচ্ছু আমার তোমার দরকার নাই, আমার জামাই আছে। ধুত, মুখ বাজর হুড়ি, মুখ বাজ। তোরা কি কে মাতার গো? ওই তোরা মাতার। আচ্ছা রে বাবা, বাবা, ইনো। তারা এগিয়ার দূরে মারো, কোনা যাচ্ছে তো। এই, হর, হর দে। ইয়া আল্লাহ ভাই, আল্লাহ এখন মত থাকি বাঁচাইছো। আল্লায় বাঁচাইছে আমরারে, বুঝছো নি? ই যে বেজালি পার্টি, আল্লাহ জানে বেজাল থাকি বাঁচিছি, অখন লাখ লাখ শুকরিয়া। ওই রে ভাই, তুমি তুমার লন্ডনিরে ফোন দিয়া কও, কিনো বায় বেজাল শেষ অই গেছে, তারা ইনতে গেছে গি। এ বেটা, অগুন তো আটা, আটাইয়া আও ঘরো তো। এরে, খাড়াও তে। কিতা? কই যাও? বহুত দরকার আছে লাগি। ই তুমি বারই গেলায় কেনে ফরফরাইয়া ঘর থাকি? বারা কিতা লাগি আইছো? কিতা দরকার? ঘরো কইতায় পারছো না? কই যাইরায়? হুনো, আমি যাই যেছাখানো, একটা কথা পরিষ্কার জানিয়া রাখো। Is is, উজ উজ। মানে কিতা? আইজ থাকি তুমি তুমার আর আমি আমার, ওকে? ইতা কিতা মাতো তুমি, হে? তুমার লাগি আমি কত বড় কলঙ্কিনী অইছি। আমার অত বালা জামাই থইয়া আমি তুমার টাইন বিয়া বইছি। এখন ইতা উল্টা পাল্টা মাতলে অইবো নি? আমি উল্টা মাতরাম না তো, আমি বাইট্টল মাতরাম, আমি সুন্দর মাতরাম। দেখো, তুমি একজন বিয়াতি বেটি, তুমি একজন বিয়াতি বেটি, হুক্কা এগু বেটি মানুষ লইয়া আমি কিতা করতাম? আমি বরন দিতাম নি মাথাত, না কুরফলি দিতাম, না আমি পূজা করতাম? মানে কিতা? মানে কিতা? হে? মানে বুঝো না তুমি? তুমি এই সোনা, গয়না, টেকা পয়সা এগুন তুমি কিতা লাগি ফিরত দিছলায়? কিতা লাগি ফিরত দিছো? ফিরত না দিলে নু কইলো উঠিয়া তুমার আমার নামে, আমরা দুইজনর নামে মামলা দিবো। মামলা দে না দে, দেউক, আমি তো পুরুষ মানুষ আছলাম। ডাকর একটা কথা আছে না যে কোর্ট কাছারি আর থানা হাজত, ইতা অইলো তো একমাত্র পুরুষর লাগি। দৌড়িমু, দাঁড়িমু, গাইমু আমি। খালি কিতা তুমারে নিলো নে নি? নিলো না তো আমারে, আমরা কিতা শান্তিতে থাকতাম পারলাম নে? ওহরে, আমি কই কিতা আর আমার সারিন্দায় বাজায় কিতা। সুখ থাকলো আর কইতে, শান্তি আর থাকলো কইতে আমার অখান থাকো। খালি তো তুমারে লইয়া শান্তিতে থাকা যাইতো নায়। টেকা পয়সা যা আছে সোনা গয়না সব তো তুমার আগর জামাইরে তুমি দিলাইছো। তে আর শান্তির কিলা থাকলাম, আর কিলা অইলো শান্তি? উঙ্গা বেইমান। আচ্ছা, একটা হাছা কথা কও চাইন, তুমি কিতা আমার পাগল আছলায়, না আমার আগর জামাইর টেকা পয়সা সোনা গয়নার পাগল আছলায়? আমি দুইওটারউ পাগল আছলাম। কোন দুইওটার? তুমার রূপেও আমি পাগল আছলাম, তুমার গুণেও আমি পাগল আছলাম। দেখো, আমি তুমার রূপ দেখিয়া আমি তুমারে বিয়া করছি, তুমার লাগি পাগল অইছি। আর গুণ অইলো গিয়া কিতা? অউ যে তুমার আগর জামাই, সোনা গয়না টেকা পয়সা, যে অখানো যে গুণ, যে আমি যাই হোক, আলহামদুলিল্লাহ, বাকি জীবন আমি বইয়া খাইতাম পারমু, আরামে কাটাইতাম পারমু, সুখে শান্তিতে আমার দিন রাত কাটবো। কিন্তু অখন তুমি করছো কিতা? তুমি টেকা পয়সা সোনা গয়না সব তুমার আগর জামাইরে তুমি ফিরত দিলাইছো। শেষ, একবারে শেষ অই গেছে। সুখ, শান্তি, আশা, ভরসা ছালিমাটি অই গেছে। অখন তো আমি তুমার রূপ দেখিয়া খালি পাগল অইয়া, আমি তো খালি বউর বইতালো তো আমি ভাত খাইতাম নায়, আমি আমার কামো যাইতাম অইবো। তো এর লাগি আমি কইরাম, আমি তুমারে দুই একর ভিতরে আমি তুমারে তালাক দিমু, তুমার আগর জামাইর গেছে তুমি যাওগি সহি সালামতে। মানে কিতা হে? আমারে অখন মাঝ দরিয়াত ভাসাইয়া তুমি অখন নাও লইয়া যাইতায় চাইরায়? অইতো না। খবরদার কইলাম, আমারে ফালাইয়া থুইয়া যুদি ইলাখান যাও না নি, তাইলে কিন্তু তুমার ভালা অইতো না। আমি কিচ্ছু একটা করিলিমু, দেখবায় নে। কিতা করবায়? তুমি কিতা করবায়? আমার নামে বিচার বওয়াইতায়, বিচার দিতায় নায় নি? কামে আইতো নায়। এখন তুমারে সবে জানে চিনে যে তুমি বাজারর একটা ফসা ফল, ফসা ফল। এখন তুমি যেনো যাইবায়, অনো গিয়া তুমি দুর্গন্ধ ছড়াইবায়, বুঝছো? কেউ তুমার বিচারগ্রস্ত নায়, উল্টা আরো জুতার বাড়ি খাইবায়। দেখো, তুমি যে একটা আমার লগে কররায়, ইটা কিন্তু ঠিক কররায় না। তুমি আমার লগে বেইমানি কররায়। ও আমার ইমানদার নি গো, তুমি যে আবিদ ফিরিস্তা, যে গুণী, তুমি তুমার আগর জামাইরে কিতা করছো? বেইমানি করছো। তুমি তুমার আগর জামাইর লগে বেইমানি করিয়া তুমি আইয়া আমার গেছে বিয়া বইছো। দুনিয়ার দায়, দুনিয়ায় তো খুঁজে। তুমি হগুর লগে বেইমানি করছো, আমি তুমার লগে। আর বেইমানি করলাম না, তুমি সোনা গয়না টেকা পয়সা দিলে না দিতায়, বুঝছো? টেকা পয়সাও সব নি, আর আমি আগে যে মিঠা মিঠা মাত মাতলায়, কইলায় আমারে ছাড়া বাঁচতায় না, মরলে দুইজন একলগে মরমু, বাঁচলে দুইজন একলগে বাঁচমু, ইতা সব মিছা আছলো। ইখানো অখন আর মায়ার কান্দন কান্দিও না। তুমার নু গুণ নষ্ট করিলিছো, তুমার গুণ নষ্ট করায় তো অখন আমি নষ্ট অই গেছি। তুমার গুণ নষ্ট করায় আমি অখন বেইমান অই গেছি। কিচ্ছু করার নাই। তুমি আস্তা একটা লুভি মানুষ, আমার বুঝতে দেরি অই গেছে, আমি বুঝছিলাম না। অত ভালা জামাই থাকা সত্ত্বেও জামাইরে ফালাইয়া থুইয়া আমি তুমার টাইন বিয়া বইছি। তুমার মায়ায় তুমার টাইন বিয়া বইছিলাম, আর তুমি আইজকে আমারে কত কথা হুনাইরায় আর কত কথা কইরায়, কইরায় আমারে ছাড়ি দিবায় না নি, আমারে তালাক দিবায়। আহ, আখটি যাও, আখটি যাও, আর কইও না। আমি বেইমান, অয় আমি বেইমান। আমি লুভি, অয় আমি লুভি। তুমি যেখান কইবায়, আমি অখান মানমু, মানতে রাজি। কারণ আমি তো তুমার গুণ দেখিয়া এমন পাগল অইছিলাম, কিতা লাগি যে পাগল অইছিলাম, অখন আমি নিজেও চিন্তা করি পাইরাম না। যে ইলাখান তুমি আমারে আছাড় মারবায় মাথা কানো তুলিয়া। প্রস্তুতি লও, তুমার জামাইর বাড়ি যাইবার লাগি, আর না তুমার বাপর বাড়ি যাইবার লাগি। যাও, তুমার মার কাছে। বাপর বাড়ি, মার কাছে কিলাখান যাইতাম? আম্মায় নু আমারে ত্যাগ করলা কইলা, আমার মুখ আইয়া আর তানরে দেখাইতাম না। তে তুমি তুমার জামাইর কাছে যাও, এখন তো তালাক দিছে না তো, তুমিও তো দিছো না, ছাড়াছাড়ি তো আর অইছে না। যাওগি। অইছে তো, তালাক দিলাইবো। ও তো দিলাইবো, কইছো তুমি দিতো না, এর আগে তুমি যাও, সমাধান করিলাও। কোন মুখে যাইতাম? আমার কথা বুঝার চেষ্টা করো। আর কামে আইতো না, এবলা তুমি তুমার আর না কান্দিয়া তুমি তুমার ঘরে হামিয়ে যাও, আর আমি আইবার আগে একটা ফাইনাল সিদ্ধান্ত লও, ওকে? আইতা হুনতে ভালা লাগে না আমার। বেটির গেছে তুমি টেকা পয়সা সোনা দানা যেতা পাইতায়, ইতা তো কম বেশ অউক বেটিয়ে দিলাইছে। এখন আমার গেছে লাগের কিতা জানো নি, ইতা বেজালর দরকার নাই। যেটা যেলা অইবার শেষ অই গেছে, শেষ অউক বালা। না, না, কিন্তু ঠিক আছে, আর বেজাল আমি দিতাম না। তবে কাজ তো একটা বাকি রইছে না নি? কিতার কাজ? তাহলে ছাড়তাম না নি? কোর্টর মাধ্যমে তো ছাড়বো। আচ্ছা, ঠিক আছে, কোর্টো যাও আর কাজি অফিস যাও, যেছাখানো গিয়াও নানি জিনিসটা শেষ করাটা বালা। হাফ মারিয়া নানি লেঞ্জুরো বিষ রাখার দরকার না। তো আমি ইয়ে করি। কিতা গো, তুমি ইনো কিতা? আম্মা, তানরে ও চিন্তাই করতা। তাইন যেটা চাইরা, আমি তো ওগু রেডি করলাম। কাবিন ওগু তান সরকারর মানুষ লইয়া তার বাড়িত যাইব, কোনো সমস্যা নাই। ওই, ওই। তো ও তো যাইব। আল্লাহর ওয়াস্তে আমারে তুমি মাফ করিয়া দাও। ও স্যার, তোমার এখানে আমি মাফ করে দিছি। আমার লেনদেন যা আমি তো পাইলিছি, এখানে মাফ চাওয়ার কিতা? আচ্ছা, বেটি, কিতা কইতা? আমার ভুল হই গেছে, আল্লাহর ওয়াস্তে তুমি আমারে মাফ করো। আম্মা, বুঝাও কেন? কিতা ভুল? আমি তো বুঝছি না। ও বেটি, কিতা হইছে? তুমি আটটা ধরিয়া আমার ফুয়ার পাও ধররায়। আমরা তো দোয়া করাম সংসার জীবনে তোমার না, হ্যাঁ, সংসার জীবনে। না, সংসার না, আমি বহুত বড় ভুল করি ফেলছি। পাও ছাড়ো। আচ্ছা, তুমি পাও ছাড়ো, ছাড়িয়া অনো বও। আম্মা, আচ্ছা, অনো বও, উঠিয়া বও, উঠিয়া বও। না, না। আচ্ছা, ঠিক আছে, আমি বেটির লগে মাতি। এখানে তুমি কিতা মাততায়? এখানে মাত তো সব তো শেষ। আমার যেটা পাইতাম, আমি তো পাইলিছি। কম পাইয়া বেশ পাইয়া আমি তো সন্তুষ্ট হয়ে গেছি। আর মাতার দরকার কিতা? আমি যদি কইলাম মুখখান বন্ধ করতে, আমি বেটির লগে মাতি। কিতা গো মাই, কিতা হইছে? আম্মা, একটা বেইমানর ফাল্লাত পড়িয়া আপনারার লগে আমিও বেইমানি করছি। হে তো আম্মা আমার পাগল আছলো না, হে আছলো তানোর টেকা পয়সা, সোনা গয়নার পাগল। হে কুনুদিনও আমারে ভালা পাইছলো না আম্মা, হে আমার লগে বেইমানি করছে, হে আস্তা একটা লোভী আম্মা। আম্মা, আমি একটা জিনিস বুঝলাম না, কে কার লগে বেইমানি করছইন, কে কারে কথা দিছইন, কে সম্পদর লোভ কররা, ইতা আমরা হুনিয়া কিতা করতাম গো মাই? ও গো মাই, ইতা আমরা হুনিয়া কিতা করতাম কও চাইন? ইতা আমরারে কেনে কইরা তাইন? আম্মা, তাইন কইছইন তাইন আমার লগে আর কুনু সম্পর্ক রাখতা না, তাইন আমারে তালাক দিবা আম্মা। তো তাইন তালাক দিবা, আর আমি তো এখনো তালাক দিছি না, ঘরো আইয়া উঠি যিবা। ইলা কুনু সময় অইতো না, জীবনে অইতো না। হুনো, আত থাকি যখন কাচ নিচে পড়ে, ভাঙ্গিয়া চুরমার অই যায়, আর কি জুড়া লাগে? জীবনে আর জুড়া লাগে না।